హాయ్ అండి, నా పేరు డాక్టర్ కిరణ్, పల్మనాలజిస్ట్, విజయవాడ శాన్విక హాస్పిటల్ అండి. సో ఈరోజు నేను మీకు మాట్లాడబోయే టాపిక్ కాఫ్ అండి. సో కాఫ్ ఎందుకు వస్తుంది? కాఫ్ రావడానికి రకరకాల కారణాలు ఉంటాయండి. ఒకటి ఇన్ఫెక్షన్ అంటే నిమోనియా అయి ఉండొచ్చు. నిమోనియా రావడానికి రకరకాల కారణాలు ఉంటాయండి. వైరల్ ఇన్ఫెక్షన్ అవ్వచ్చు, బ్యాక్టీరియల్ ఇన్ఫెక్షన్ అవ్వచ్చు. ఇన్ఫెక్షన్ ఒక కారణం అండి కాఫ్ రావడానికి. రెండోది ఎలర్జీ అండి. సో ఎలర్జీ రకరకాలుగా ఉంటుందండి. కొంతమందికి పాలెన్ ఎలర్జీ ఉంటుంది, కొంతమందికి డస్ట్ ఎలర్జీ ఉంటుంది, కొంతమందికి పెట్ ఎలర్జీ ఉంటుందండి. సో రకరకాల ఎలర్జీ కారణాల వల్ల దగ్గు రావచ్చండి. సో ఇన్ఫెక్షన్ వల్ల వచ్చే దగ్గు యాంటీబయాటిక్స్ వాడితే తగ్గిపోతుందండి. ఇది కంటిన్యూస్గా ఉండదు, ఎప్పుడైనా ఇన్ఫెక్షన్ వచ్చినప్పుడు మాత్రమే ఉంటుందండి. సో ఎలర్జీస్ వల్ల వచ్చే దగ్గు మాత్రం కంటిన్యూస్గా ఉంటుందండి. అంటే వాళ్ళు ఎలర్జన్కి ఎక్స్పోజ్ అయినప్పుడల్లా వాళ్ళ బాడీ దానికి ఎక్కువగా స్పందించి దగ్గు వచ్చేలాగా చేస్తుందండి. సో వాళ్ళు యాంటీ హిస్టమైన్స్ వేసుకున్నప్పుడు తగ్గుతుంది. ఎప్పుడైతే యాంటీ హిస్టమైన్ ఎఫెక్ట్ పోయిందో వాళ్ళకి దగ్గు మళ్ళీ వచ్చేస్తుందండి. సో మీరు దగ్గు ఎందుకు వస్తుందో తెలుసుకోవాలంటే మీ దగ్గరలో ఉన్న పల్మనాలజిస్ట్ దగ్గరికి వెళ్ళి కరెక్ట్గా ఎవాల్యుయేట్ చేయించుకుని ఆ దగ్గు ఇన్ఫెక్షన్ వల్ల వస్తే యాంటీబయాటిక్స్ వాడాల్సి వస్తుంది. ఒకవేళ ఎలర్జీ వల్ల వస్తుంటే అది ఏ రకమైన ఎలర్జీయో ఐడెంటిఫై చేసి వాళ్ళు మీకు హెల్ప్ చేస్తారండి. సో చాలామంది చేసే కామన్ మిస్టేక్ ఏంటంటే దగ్గు వస్తుందంటే పక్కన మందుల షాప్కి వెళ్ళి సిరప్ తెచ్చుకుని వాడతారండి. ఒక 2-3 సిరప్స్ అయిపోయిన తర్వాత తగ్గట్లేదు అని పల్మనాలజిస్ట్ దగ్గరికి వస్తారండి. సో దగ్గు వస్తే చాలామందిలో అంటే నా దగ్గరికి వచ్చే ప్రతి పేషెంట్ అడుగుతారు, సార్ సిరప్ రాయరా, దగ్గు వస్తుంది అంటారు. సో సిరప్ వాడినంత మాత్రాన దగ్గు తగ్గిపోదండి. సిరప్ ఓన్లీ టెంపరీ రిలీఫ్ ఇస్తుందండి. అసలు దగ్గు ఎందువల్ల వస్తుందో తెలుసుకొని దానికి ట్రీట్మెంట్ తీసుకోవాలి. థ్యాంక్ యూ.